เอา ตั้งใจนั่งสมาธิ เอา หลวงพ่อสอนนั่น เอา นั่งดีๆ เออ นั่นล่ะ อย่ากดอย่ากึง ปล่อยธรรมชาติ อย่าให้มันเอนไปทางหลังหลาย อย่าให้มันเอนไปทางหน้าหลาย ครับ บาดกะสูดลมหายใจเข้าเลิกๆ สูดลงเบิ่ง แล้วก็ปล่อยออกเบิ่ง ยาวๆ มันสิสำบาย แล้วก็สูดเข้าไปอีก ปล่อยออกยาวๆ สูดเข้าไป ก็ปล่อยออกยาวๆ สูดเข้าไป กั้นลมหายใจไว้บัดนี้ กั้นเบิ่ง สังเกตความรู้สึก ความรู้สึกของเฮาน่ะ มันมีความรู้สึกว่าจั่งใด มันเป็นบ่หั่น มันมีหยังบ่ในความรู้สึกตรงนั้น มันเป็นว่างๆ แม่นบ่ มันบ่มีหยังอะเนาะ เป็นว่างๆ เป็นเฉยๆ เป็นนิ่งๆ บ่มีเขา บ่มีเฮา บ่มีความคิด บ่มีความนึก โลกอันนี้บ่มีหยังเลยแม่นบ่ ว่างเลยแม่นบ่ แล้วกำหนดเอาหม่องนั้นบัดนี้ เอาสติตัวเฮา รู้ว่ามันว่างนะ รู้หม่องนี้มันว่าง ระลึกรู้ตัวนั้นล่ะ ตัวว่ามันว่าง ตัวว่ามันนิ่งล่ะ คือสติตัวระลึกรู้นะ ตัวรู้มันมีอยู่แล้ว บัดตัวระลึกรู้คือตัวสติตัวนี้ เอาไปเบิ่งหม่องนั้น ตาที่เฮาหลับลงไปนี่ บ่แม่นเฮาหลับแบบเฮานอนหลับเด้ หลับแบบเฮาหลับเปลือกตา เพื่อว่าบ่ให้อายตนะของเฮาส่งออกภายนอก แล้วก็ให้ตาที่หลับลงไปนี่ไปจ้องเบิ่งอยู่ในหั่น จ้องเบิ่งอยู่หม่องมัน เฮาว่ามันว่างๆ มันนิ่งๆ มันเฉยๆ มันบ่มีหยัง บ่มีตัวมีตน บ่มีเฮา มีเขา ให้มันอยู่หม่องหั่น ได้แล้วไป เห็นแล้วไป คันบ่เห็นก็เฮ็ดคือหลวงพ่อแนะนำ เฮ็ดใหม่อีก สังเกตเบิ่งใหม่อีก จนกว่ามันสิรู้สึกว่ามีความรู้สึกว่าเห็นหม่องหั่น เห็นมันว่างๆ นิ่งๆ นะ ให้สูดลมหายใจเข้า แล้วก็ปล่อยออก แล้วก็สูดลมหายใจเข้าไป แล้วก็กั้นไว้ ก็สังเกตเบิ่ง คันมันฮู้ มันเห็นหม่องหั่นแล้วก็ให้เอาหม่องหั่นเป็นฐาน ฐานที่ตั้ง หม่องเฮาสิวางกรรมฐาน หม่องเฮาสิวางงานของเฮาสิเฮ็ดนะ คันเฮาสิว่าพุทโธ เฮาก็บริกรรมอยู่หั่นล่ะ พุทโธ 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 เบาๆ อยู่หั่นล่ะ ให้ฮู้จักอยู่หั่น ให้สติประกบอยู่กับคำว่าพุทโธ พุทโธ ตาที่หลับเข้าไปก็จ้องไว้หม่องหั่นล่ะ บอกว่าพุทโธ พุทโธ พุทโธ ให้มันอยู่หั่น ให้เฮาเห็นอยู่หั่นนะ เห็นอยู่หั่น รู้อยู่หั่นนะ หม่องหั่นเลย อย่าให้มันเคลื่อนไปไส ให้มันตั้งมั่นอยู่หั่นบัดนี้ คันหากว่าสติเฮามันบ่ขาด ต่อไป ทีแรกมันสิก็เกิดความอึดอัดขึ้นจักหน่อย กะซ่างหัวมัน อย่าไปสนใจ มันสิอึดอัดกะซ่างหัวมัน มันสิถ่ายกะซ่างหัวมัน มันบ่เป็นหยัง คันเฮาตั้งใจสิได้มีสติอยู่ต่อเนื่องตลอดไปนะ อีกจักหน่อยเฮาสิเกิดความสำบายขึ้น เกิดความเบา เบาในความรู้สึกของเฮา ว่าเบากาย เบาในความรู้สึกว่าเบาใจ ต่อจากหั้นไปความรู้สึกของเฮาว่า กายอาจสิบ่มี เพราะเฮาบ่มาเกี่ยวข้อง เฮาบ่ส่งผู้รู้หรือส่งจิตออกมาทางนอก ตั้งไว้หั่นล่ะ อันนี้สำหรับเฮาเฮ็ดอยู่ผู้เดียว คันหากว่าเฮาฟังเทศน์ฟังธรรม เฮาก็ตั้งมั่นไว้หั่น แต่ว่าเฮาบ่บริกรรมพุทโธ เฮาสิตั้งใจฟังเทศน์ที่มันผ่านหูเข้าไปนะ เทศน์ต่างๆ ที่ครูบาอาจารย์เพิ่นแนะนำ บาดนี้เฮาก็พิจารณาตามเรื่องราวที่เพิ่นเทศน์ เพิ่นเว้าหั่นล่ะ เพิ่นสิเว้าเรื่องใด เพิ่นสิแจกแจงจั่งใด ก็ให้เฮาเอาจิตตัวนี้ เฮาติดตามพิจารณา พิจารณาให้ความเห็นของเฮานี่ ให้ตามเพิ่นไป เพิ่นเทศน์มาให้เฮาพิจารณาไป พิจารณาไปตามเพิ่นน่ะ คือเพิ่นว่าร่างกายมันบ่แม่นของเฮาว่าซั่น เพิ่นสิเทศน์ไป เฮาก็พิ จารณาไปตามว่าม่วนของเฮาแนวใด ก็แยกแยะไปตามเพิ่นเว้านั่นล่ะ อันนี้คือการฟังเทศน์ การพิจารณา แก้ความเห็นของเจ้าของ ครั้งพุทธกาลที่พระสาวกต่างๆ เพิ่นได้บรรลุธรรม ก็เพราะว่าเพิ่นพิจารณาไปตามคำพระพุทธเจ้าที่เพิ่นเทศน์ออกมานั่น พิจารณาให้ความเห็นของเจ้าของนี่เห็นตรง เห็นตรงกับพระพุทธเจ้าที่เพิ่นอบรมสั่งสอนในขณะนั้น จิตมันจั่งค่อยขาด มันจั่งค่อยหลุดพ้น เมื่อความเห็นมันถูกต้อง ความเห็นมันตรงกับคำสั่งสอนพระพุทธเจ้าแล้ว มันก็บ่มีหยังสงสัย คันเฮาฟังซื่อๆ เนี่ย ฟังเข้าหูซ้ายออกหูขวา เฮาบ่เฮ็ดบ่นำทำตาม ก็บ่มีประโยชน์อิหยัง แทนที่เฮาสิได้ความเฉลียวฉลาด สติปัญญาของเฮาก็สิบ่เกิดบ่มี เพราะฉะนั้นให้พากันฟังให้มันเป็น เฮ็ดให้มันเป็น เฮาสิไปเสียดายหยังโลกอันนี้ มันบ่มีหยังอันได้ไปนำดอก ก็พิจารณาคักๆ ติล่ะ คนเฮาเกิดมานี่ เอา เบิ่งว่า เกิดมาทีแรกได้หยังมานำแน่ นี่หลวงพ่อบอกจั่งซี้ พิจารณาเบิ่ง เอา พิจารณาตามเด้ เห็นเขาเกิดออกมา คลอดออกมาปุ๊บนี่ มีแต่หนังแม่นบ่ หุ้มก้อน กายก้อนนี้เท่านั้นแม่นบ่ บ่มีอิหยังจักอย่างเลยแม่นบ่ เสื้อผ้าหน้าแพรหยังก็บ่มี ข้าวของเงินทองก็บ่ได้ติดตามมา เห็นบ่ ผู้ใดเกิดก็เกิดจั่งซี้ล่ะ บ่ว่าสัตว์ว่าคน บาดเกิดมาแล้ว เป็นหยังจั่งค่อยมาหลง จั่งค่อยมาหลงสิ่งที่มันมีอยู่ว่าเป็นของเจ้าของ เป็นของเฮา เป็นของเขา เป็นของผู้นั้น เป็นของผู้นี้ เห็นบ่ ทั้งๆ ที่แต่แรกมันก็บ่มีอยู่แล้ว บัดนี้มันเป็นหยังจั่งมีมา เห็นบ่ มันเป็นจริงจั่งซี้บ่ คันมันเป็นจริงจั่งซี้ บัดเฮาสิค้านพระพุทธเจ้าได้บ่ ว่าสิ่งที่พระพุทธเจ้าสอนน่ะมันบ่แม่นอีหลี หากว่ามันยังว่ามันแม่นอยู่ เอา ก็พิจารณาไป เฮาเกิดมา พอเฮาใหญ่ออกมาแล้ว เฮาก็ได้นั่นได้อันนี้ เฮาว่าเฮาได้อันนั้นได้อันนี้มา สิ่งที่เฮาได้น่ะ มันมีอยู่บ่ มันยังอยู่บ่ หรือมันเสียไปแล้ว มันอยู่กับเฮาตลอดอยู่บ่ หรือเฮาบ่มีแนวได้เลย ทั้งที่เฮาว่าเฮาได้อันนั้นมา ได้อันนี้มา ว่าได้เข้ามาในตัวของเฮาล่ะ ในมือของเฮาล่ะ เฮาก็ว่าสิ่งนั้นเป็นของเฮา นะ เห็นบ่ เช่นว่าเฮามีเงินจั่งซี้ เฮาไปรับจ้างได้มา สมมุติ เงินทีแรกบ่อยู่นำเฮาแม่นบ่ อยู่นำผู้เขาจ้างเฮาแม่นบ่ ผู้เขาจ้างเฮาเขาก็ว่าเงินเขาแม่นบ่ บัดนี้เฮาไปรับจ้างได้มาแล้วปุ๊บเนี่ย เขาเอาเงินให้เฮา ค่าเฮา ค่าเหงื่อค่าแฮงเฮา บัดมาอยู่ในมือเฮา เฮาก็ว่าเงินเป็นเฮา เป็นของเฮาเด้บัดนี้ แม่นบ่ เงินอันเดียวกันนั้นเป็นหยังจั่งว่าเป็นของของเฮา เมื่ออยู่นำเขาคือว่าเป็นของของเขา บัดมาอยู่กับเฮาคือว่าของของเฮา นะ ทั้งๆ ที่อันเดียวกัน สิ่งเดียวกัน มันเป็นหยังคือเป็นจั่งซั้น นะ คิดเบิ่งดู คิดเบิ่งไป ต่อไปต่อมาเฮาก็เฒ่า เฮาแก่ลงไป เกิดล้มตายลงไปปุ๊บเนี่ย ทรัพย์สมบัติของเงินทองที่ว่าเฮาสำคัญมั่นหมายว่าเป็นของของเฮาเนี่ย มีไผเอาไปได้นำบ่ เกิดเฮาก็จั่งว่าแล้วว่าบ่มีหยังได้มานำ บัดสิมันตายเด้บัดนี้ ตายไปมันสิเอาหยังไปนำได้บ่ คนก็ตาย เฮาก็เห็นอยู่ พ่อใหญ่นั่นตาย พ่อใหญ่นั่นตาย พ่อเฒ่าอันนั้นตาย พ่อเฒ่าอันนี้ตาย ยายนั่นตาย ยายนี่ตาย เห็นเขาเอาอิหยังไปนำได้บ่ มีอยู่บ่ หรือว่าถิ่มไปกับโลกนี่คือเก่า คิดเบิ่ง คิดจั่งซี้ล่ะ คิดคือหลวงพ่อเว้านี่ คิดแล้วคิดอีก คิดให้มันฮู้ คิดให้มันเห็น ให้มัน ให้มันคิดถึงว่ามันบ่มีอิหยังเอาไปได้อีหลีนะ เพราะหลักธรรมชาติ หลักความจริงนะ มันก็เป็นจั่งซี้อยู่แล้วนะ แต่ว่าเฮามันหลงซื่อๆ เด้ เดี๋ยวนี้ คิดเบิ่งคักๆ คันเมื่อว่ามันบ่มีหยังสิเอาไปนำได้ เฮาสิมาเอาอิหยังไป เฮาก็ตั้งหน้าตั้งตาบำเพ็ญคุณงามความดีนะ บำเพ็ญบุญกุศล ตั้งใจ ตั้งจิตตั้งใจภาวนา เพื่อเฮาสิได้หลุดได้พ้นในกองทุกข์ ในวัฏสงสาร วัฏสงสารไป พระพุทธเจ้าตัว คันหากว่าเฮาเข้าใจในโลกแล้ว มันบ่เข้าไปยุ่งดอก มันบ่เข้าไปหลงดอก ไอ้ที่มันเข้าไปวุ่นวายอยู่คุมื้อนี่ มันบ่สงบจิตใจ มันบ่ตั้งมั่นได้ ก็เพราะว่ามันหลงนั่นแหละ ให้เฮาพิจารณาทางนอก จนว่ามันเห็นว่ามันบ่มีอิหยังแล้วบัดนี้ มันก็ปล่อยวางทางนอก มันก็บ่เกี่ยวข้อง มันก็บ่ยึด บ่ไปเอา บ่คิดว่าสิไปเอาสมบัติทางนอกเอามาเป็นของเจ้าของหั้นนะ เมื่อมันปล่อยเข้ามาแล้วจั่งซี้ล่ะ พวกนี้ มันเข้าใจในความจริงที่มันเป็นอยู่ในโลกนี้แล้วนี่ ก็ให้มาพิจารณากายเจ้าของซะบัดนี้ กายต่างๆ ที่เฮานั่งโคโมเคเมอยู่นี่บัดนี้ เฮาก็ว่าเป็นกายเฮาล่ะไป เฮานะ ไผเกิดมาก็ว่าคือกันล่ะ ว่าเป็นกายของเจ้าของบัด แต่พระพุทธเจ้าบ่ได้เว้าซั่น พระพุทธเจ้าว่ากายก้อนนี้ สังขารก้อนนี้มันบ่แม่นของเฮา เฮาก็ย้อนไปเบิ่งว่าเฮาได้มาแต่ไส เฮาที่แรก กายก้อนนี้มันเกิดมาแต่หม่องใด มันเกิดมาแต่ไส มันเกิดมาจากแม่แม่นบ่ เมื่อธาตุน้ำกับธาตุดินผสมกันแล้ว ก็เกิดในท้องแม่เป็นก้อนเลือดก้อนเนื้อขึ้นมา เพิ่นเอิ้นว่าตั้งครรภ์ ตั้งครรภ์ในท้องแม่น่ะ ต่อจากหั้นมาก็พัฒนาตัวเจ้าของ ก็ตอกแตกเป็นหน่อออกมา เป็นห้าหน่อ คือหน่อหัวหนึ่ง หน่อแขนสองแขน หน่อขาสองขา แต่เจริญใบในครรภ์น่ะ แต่ว่าในครรภ์น่ะ ที่แรกมันสิเกิด เพราะว่ามันมีธาตุดินกับธาตุน้ำของพ่อกับของแม่ผสมกัน จั่งเกิดเป็นก้อนเลือดก้อนเนื้อขึ้นมา หลังจากนั้นมาก็อาศัยธาตุไฟ คือความอบอุ่นของแม่นี่ซอยหล่อเลี้ยง ธาตุลม คือลมหายใจ อาศัยลมหายใจจากแม่ซอยเลี้ยง จนฮอด 9 เดือน 10 เดือนก็คลอดออกมาเป็นโตเป็นตนนะ เมื่อออกมาเป็นโตเป็นตนแล้วบัด เมื่อจักฮู้จักความก็ถือว่าเป็นของของเฮาบัด ที่แรกมันหม่องมันมา มันก็บ่แม่นของเฮาอยู่แล้ว มันเป็นสมบัติของแม่กับพ่อ แม่นบ่ ค้านได้อยู่บ่หม่องนี้ ค้านได้บ่ คันค้านได้ก็ว่ามาว่ามันค้านว่าจั่งใด ตัวกิเลสน่ะ มันสิค้านว่าบ่แม่นดอก มันก็ค้านบ่ได้ เพราะว่าความจริงมันมีอยู่ซี่ เป็นอยู่ซี่เด้ คันมันค้านบ่ได้ปุ๊บ แล้วทีนั้นตัวเฮามาแต่ไสบัด นั่นล่ะ ให้พิจารณา คันยังบ่ชัดเจนก็ให้พิจารณาอาการ 32 คือหลวงพ่อบอกว่านั่นล่ะ แยกแยะออกเป็นส่วนเป็นส่วนนะ เกสา โลมา นคา ทันตา ตะโจ ตะโจ ทันตา นคา โลมา เกสา อันนี้เพิ่นว่ากรรมฐานห้าที่อุปัชฌาย์แต่ละท่านแต่ละองค์ที่บวชให้แล้ว ให้ไปพิจารณา โดยอนุโลมและปฏิโลม คือถอยกลับ พิจารณาแล้วก็ถอยกลับ พอย่อๆ นอกจากนั้นเฮาก็กระจายออกไปอาการ 32 ต่างๆ ในร่างกายคนนี้ ให้เฮารู้จักแยกแยะออกเป็นชิ้นเป็นส่วน เป็นอันเป็นแต่ละสิ่งแต่ละอย่าง เมื่อมันมาชุมกันเข้าก็เป็นก้อน ก้อนนี้ ก้อนกายก้อนนี้ เมื่อแยกออกไปมันก็เป็นชิ้นเป็นส่วนของเขา อยู่แต่ละอันแต่ละอันนี้ ผมก็เป็นผม หนังก็เป็นหนัง เล็บก็เป็นเล็บ เนื้อก็เป็นเนื้อ เอ็นก็เป็นเอ็น กระดูกก็เป็นกระดูก ปอดก็เป็นปอด ม้ามก็เป็นม้าม ไส้ใหญ่ไส้น้อย อาหารใหม่อาหาร น้ำเลือด น้ำหนอง น้ำมูก น้ำเสลด น้ำลาย มันก็เป็นของแต่ละอย่างแต่ละอย่างเด้อ มันบ่แม่นของ บ่แม่นเฮา ไปดูหน้าสิ ดูหน้าแล้ว ดูหน้าอีก ดูหน้าแล้วก็ประกอบเข้ามาเป็นตัวเป็นตน แล้วก็แยกออกไปอีก แยกออกไปอีก คือเป็นอันนั้น ประกอบเข้ามาเป็นตัวเป็นตนอีก เฮ็ดซับไปซับมาอยู่สิ แต่ว่าหลักเบื้องต้นของเขา มันรู้อันใดตัวตนเฮา อันใดคือเฮา อันใดคือของของเฮา อันใดเป็นตัวเฮาแท้ๆ ผมบ่เป็นตัวเฮา ขนบ่เป็นตัวเฮา เล็บบ่เป็นตัวเฮา หนังบ่เป็นตัวเฮา เนื้อบ่เป็นตัวเฮา เอ็นบ่เป็นตัวเฮา กระดูกบ่เป็นตัวเฮา เบิ่งแต่ละสิ่งแต่ละอย่างตามความเป็นจริงของเขาน่ะ แต่มันตรงกัน เนาะ